2030 인생이 꼬이는 과정. 나는 타고난 능력이 있으며 언젠간 한 방이 올 거라 생각함. 눈은 안 낮추고 현실감 없는 계획만 세움. 그러나 욜로와 힐링을 핑계로 되는 대로 살아감. 틀어박혀서 노력하는 사람들을 답답하게 생각함. 어느새 노력한 사람들과 격차가 벌어지지만 그만큼 노력하기는 싫음. 그래서 단타를 노림그러나 진득하게 못함. 나이는 먹는데 쌓아놓은 게 없어 우울증, 불안증에 빠짐. 현실과 이상의 간극을 견디지 못하고 게임이나 커뮤니티로 도피. 온라인 속명언, 동기부여 영상을 보고 감동받지만 그때뿐. 오늘의 한 줄 평. 꼬인 건 지금 당장 풀어요.